우리 많은 방. 네. 외사촌 언니들, 나온 사람 많은 방 한번 해야지. 형제들이 모였습니다. 뭐 노래방 이게 뭐야? 100점한테 다 주는 거야. 이만 나오는 걸 모르나. 맞아. 여기 사장님이 1등이야 맨날. 그래요? 여기 사장이 누군데? 언니. 저도 잘 몰라요, 누군지. 엄마, 친다. 빨리빨리. 와, 불 진짜 좋다. 너무 멋있다. 네. 불멍 때리는 것도 괜찮아. 한 사람 못 빠진 건가? 어? 그 언니 동우랑. 세상에 엄마 어디였어? 아니, 동호는 내일 국물 사주는데. 따뜻하네. 아니 여기서 먹어야지. 지금 그 맞아, 가까이서 맞아. 아, 맛을 모르겠어. 여기서 국에서 국물 먹어야 맛있지. 아, 네. 부추. 맛을 모르겠어. 맞아. 여기 뭐든지 먹을 때 먹어야 돼. 아유, 그래도 걱정하지 말아요. 홍닭벌레 지금. 우리 제보 없으면 안 돼. 우리도 오시라고 그래 장한동 언니. 언니 장. 담배 모으려고 지금 잠깐 들어가야 돼. 아니 언니가 아까 눈이 계속 깨는 돌려주겠더라고. 그랬어? 눈이 돌려주겠더라고. 일찍 아직 너무 일어났지. 좋아. 여기도 다 일찍 일어났어. 다 여기도 7시에 출발했잖아. 너무 좋아. 우리 또 7시 전에는 저것도 다 잤어. 항상 카레 불만이 많았었는데 안 뛴 거야? 오늘은 어떻게 카레 칭찬을 하고 그래? 먹어봐야 되는 맛이었구나. 칼이 너무 좋다고. 안 들어? 힘이 없다는 거지 뭐. 아니 손이 닿아야지 우열 아빠가 이쪽을 좀 매개 달라는 얘기야? 형님 힘이 좋으시더라 그냥. 뼈를 팍. 네가 안을 못하고 형님 그냥 야 조심해야 돼. 뭐를? 어떤 거? 이렇게 아까 잡을 때 머리 어디? 칼을 안 든다고 막 이래 하면 여기 그냥 비틀었어? 어머, 내가 힘 자랑하지 말라 그랬지? 안 그랬잖아. 뭐가 지금 그냥 한 방에. 말은 못하고 니네 잘 봐야 돼. 많이. 니네 잘 봐. 내가 말을 안 해서 그렇지. 아니야. 그러니까 보면 이제 깨갱이지 뭐 우리는. 괜찮아, 괜찮아. 그거는 그래서 막 빵꾸 많이 났어요. 우열 아빠 없으면 안 된다 이 소리야. 어. 그래서 내 거 입으란 건데. 이제 그 소리도 이제 지겹지. 아니 아까 오빠가 그러더라고. 이제 우열 아빠 필요 없다고. 근데 절대로 그렇지 않아. 그 얘기 다 듣고 다 숙지하고 있어. 야, 김서방이 좀 거우는 건 김서방이 또. 5월달에 뭐 모인다고? 각자 알아서 오기. 나 영주 자전거 타고 올라. 난 버스 타고 올까 만약에 하루 전에 와야 돼 그러면. 예? 하루 전에 와야 돼. 아이 뭐 하루 빼고 3일 빼고 그냥 버스 타고 오고. 나는 그냥 1번 타고 올라고. 그럼 내가 1등으로 오겠는데 나 어디가 나중에 생각해. 흔들어주면 내가 타고 주지 뭐. 그래, 그렇게 해. 나 형님한테 충동 받았어. 이건 뭔 술이지? 소주? 너무 필요. 왜 이거 안 먹어? 필요 있다는 얘기지. 가까이 나, 글로. 너 추워서 그렇구나. 야, 근데 숨쳐서 그랬어 김서방. 방내서도 이제 어차피 뭐 소주 이제 줘. 야 김서방 미안해. 미안하네. 여기 하얘. 맞아. 하얘. 내가 됐다. 잡는 건 자네가 아니고 걸 사람이 없어. 올개미 실 사람이 있어요. 아니 수건 형부. 받을게요. 형부는 우리 집 사람이었어. 옛날부터 왜 인제였어? 우리 집 사람이었어. 왜 인제 왔대? 아유 진짜. 우리 패밀리였어. 순이야 그치?
그렇지. 김서방이 또 성공해야죠. 아유 센스가 없어 센스가 없어. 아유 참. 내일을 덜어준다는데 나야 기쁘지. 아니야. 진짜 우리 패밀리야. 어쩜 이렇게 우리 집 식구랑 딱이야. 근데 오늘처럼 저 방에 가서 주무시면 안 돼. 하는 거 아니 근데 형부가 인제 왔어 진짜로. 아침에 그치? 저거 태비를 막 혼자 달라. 태비. 형부 그러지 마 진짜. 형부야 인제 왔어 우리 집에 그랬더니 아침에 나와서 태비. 아 세비 다 날랐지. 이게 삐리 안 왔어. 오빠는 삐리 안 왔어. 이게 뭐야 이거? 아유 그럴 땐 그래 처제 늦어서 미안하네 그래야지. 아유 참 뭐 먹고 싶어 그리고 내가 이랬잖아. 아 할지 모르네. 왜 형부 우리 집에 인제 왔어 잘 먹으라고 그랬더니 남겨놓고. 아침 일찍 내장 내장. 내장이 어디서 내장 있어요? 그 이인가 봐. 껍데기. 샤브샤브 먹이야. 샤브샤브? 우리 감투 찾지를 못하겠어. 이따 저기 오면 먹어. 언니 오야. 오늘 안 봤는데. 아이고, 누가? 내가 왜 이래? 아 먹으라고 거기다 놓고. 먹으라고 내가 먹으려고 한 게 아니고 많이 먹어. 자네 먹으라고. 냉이. 받아준 거야 많이 냉이도 먹어. 기가 막히게 아주 많이 묻혔어 우리 순옥이가. 너무 맛있어요. 각시가 우리 신랑은 이거 아 최고야. 고추장에 묻힌 게 아주 정성으로 묻혀갖고 내가 그러니까 그 뒤에서 그 요리하는 걸 배웠어 내가. 복 받은 사람이야 그 사람은. 아유 세상에. 아. 혼내주네. 형이 은근히 간이 본네. 와. 자기 거 먹었어? 누구 거 먹었어? 김성환 애써서 개점령. 시장통 가고 반찬 사주고 한잔해. 아이 이게 우리 어머님이 옛날부터 하던 거야. 조금만 더 안 먹을래 가. 이상한 거 와가지고 아니 다 배운 거야. 적은데? 우리 어머니보다 우리 시선 씨가 더. 나도 소곡주 한 잔 주세요. 아 춥네. 진짜 나 저번에 옛날에 우리 저번에 어머니 애껴서 먹었네. 김장을 하면 다른 사람들이 김장 만들어 왔었어. 진짜 맛있게 됐어 이번에도. 그 정도로 다 반찬이 땡큐. 많아. 야 언니는 안 마셔? 달래. 건배 빨리 언니 와 빨리 건배 한 잔씩 건배 우리 건배사 예예예 언니 한 잔. 저 언니는 그래 사이다락도. 네. 야. 반갑습니다. 맞습니다. 예 오늘도 건강하게 즐겁게 예 건강합시다. 형부 사랑합니다. 화이팅! 우리 형부 사랑합니다. 다시 한번. 우리 형부 사랑합니다.